ให้พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะ ของงวดวันที่ 12 เนาะพี่น้องเนาะ วันที่ 12 เดือน 12 เนาะ ก็มาเบิ่งนำกันเนาะ สำหรับแนวทางเขาเนาะ สำหรับผลมันออกพี่น้อง 546 ข้างล่าง 45 เสียดายเนาะพี่น้องเนาะ ที่เจาะบ่เข้าเนาะพี่น้อง เข้าแต่เด่นพี่น้อง ให้เด่น 5 กับ 6 เนาะ ก็มาทั้งสองโตเนาะ สำหรับตัวเด่นเนาะ แต่ว่าเบาเจาะบ่เข้าเนาะพี่น้องเนาะ เป็นตาเสียดายอยู่พี่น้องนี่ เข้าแต่เด่นเจาะบ่เข้า เพราะฉะนั้นก็ไปตามกันต่อเนาะ งวดวันที่ 15 เด้อพี่น้องเด้อ สำหรับแนวทางเนาะ ตามกันต่อคือเก่าเนาะพี่น้อง ตามกันต่อเนาะ งวดวันที่ 15 ธันวา 68 68 สำหรับแนวทางหวยลาวพัฒนาเนาะพี่น้อง เข้าแต่เด่น เสียดายเนาะพี่น้องเนาะ ที่เจาะบ่เข้า เสียดายเนาะ ที่เบาเจาะบ่เข้าเนาะพี่น้องเนาะ เพราะฉะนั้นก็ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ เบาก็บ่อยากจับคู่ให้หลายเนาะ อย่ามันหลาย มาเบิ่งเด่นนำกันเนาะ สำหรับงวดนี้สิได้เด่นตัวใดพี่น้อง เว้าหลายเดี๋ยว FC บ่เว้าหลายเนาะพี่น้อง สำหรับเด่นเนาะ เด่นสามตัวคือเก่าเด้อพี่น้องเด้อ เด่น 9 กับ 0 เนาะพี่น้อง เด่น 9 กับ 0 แต่เบาให้เด่น 9 กับ 0 เนาะ 8 คือตัวรองนะครับเนาะ นี่สำหรับเพื่อนบ้านเนาะ ก็ยังใช้สูตรเก่าเนาะพี่น้องเนาะ สูตรเก่า สูตรเด่นสามตัวมาหนึ่งตัวคือเก่าเนาะครับเนาะ นี่ก็มาจับตัวเด่นก่อนเนาะพี่น้อง เด่น 9 92 93 อ้าว ลืม 91 0 บัดนี้ 01 02 03 81 82 83 นี่เนาะ สำหรับเด่นเนาะ ก็ให้เด่นไปที่ 9 เด้อพี่น้อง 91 93 91 แล้วก็ 02 82 นี่คือตัวที่บ่าวภูมิมักเนาะพี่น้องเนาะ ก็ระวังนำกันเด้อพี่น้องเด้อ อย่ามันมาคู่กันเนาะ สำหรับชุดสามตัว 392 392 492 อันนี้คือชุดสามตัวเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ นี่บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะ ก็ระวังมันมาคู่กันเด้อพี่น้องเด้อ นี่ 89 80 แล้วก็ 90 นี่เนาะ แต่บ่าวบ่ได้จับให้เนาะ สำหรับคลิปนี้ก็ฝากพ่อแม่พี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ปังๆ ครับผม